দূর হালার হালার কুত্তার বাচ্চা। ভাই, আপনার হালার হালার যুদিন কুত্তার বাচ্চা অইয়া থাকে, আর আপনে যুদিন ইউকেত থাকইন, তে আপনে অউ কুত্তার দোকানো আইবা। ই কুত্তার দোকানো কুত্তার দরকারি সব জিনিস পাওয়া যায়। ই দোকানউ অইলোগি কুত্তার দোকান। অউ দেখউক্কা কুত্তার খানি, আর ব্রিটিশ কুত্তা তো বুঝবাইরা, ব্রিটিশ কুত্তার যেলা দাম, ইলা কুনু মানষরও ইলা দাম নাই। আর ব্রিটিশ অকলে হুরুতাইন্তরে লইয়া পুশচেয়ারো আটে, আর কুত্তারে বগলো লইয়া আটে। এখন বুঝউক্কা কুত্তার কিলা দাম। অউ দেখউক্কা কুত্তা ঘুমাইবার লাগি কুত্তার বেড। অউ দেখউক্কা কুত্তার খানি, ইতা টাল মারা খানি, বুঝছইন নি? ই দেশর কুত্তায় পুলিশর লাগি কাম করে, আন্দা মানষরে লইয়া চলাফিরা করে। অউ দেখউক্কা কুত্তার শ্যাম্পু, বুঝছইন নি? কুত্তার বডি স্প্রে আছে, কুত্তার খেলনার জিনিস অকল, অনেক জিনিস আছে কুত্তার। দুখ লাগে খালি আমরার বাংলাদেশর কুত্তার লাগি। আমরার বাংলাদেশর কুত্তা অত গরিব, খানি বনি কুন্তা পায় না, মানষে মারিয়া ধরিয়াও রাখইন না, বুঝছইন নি? আর ভাই, মানষর ঘরো মানষর বাচ্চা অয়, কুত্তার ঘরো কুত্তার বাচ্চা অয়। Thank you আপনার কমেন্টর লাগি। এক পুরুষে ইচ্ছা করলে কয়টা বিয়া করতা পারবা? মাতউক্কা, কয়টা? সবর লাগিন। মাইকে ইখান কইলে যে সুন্দর আসইন। বুঝা যায় খুশ। একটা উজু ইটা যদি করতে পারতো, একটা উজু। আরে চাইরটা। ভাই, মুলার আটা কত বা? ভাই, ইউকেত মুলার আটা করি বিকি অয় না, ইনো কিলো করি বিকি অয়। 1 কিলোর দাম 2 পাউন্ড 49। আর ইউকের মুলা ইগুন অইলোগি রাক্ষসী সাইজ, বড় বড়। ইতা মুলা আটা নেওয়া লাগতো নায়, এক মুলা নিলে সবে খাইয়া এনাফ, বুঝছইন নি ভাই? Thank you very much and please video দেখবা, নাইস কমেন্ট করবা। ও বা, তুমি তো যে সুন্দর আরবি মাত জানো, ইখানোর অর্থ কিতা? ইখানোর অর্থ বুঝছইন না নি? ইনতা সুবা সুবা আলু দি কচুড়া, ইনতা সুবা সুবা অইলো গিয়া সকাল উঠিয়া আলু দি খিচুড়ি বানাইয়া খাইলাম। আর অইলো ইয়াল্লা ইয়াল্লা উড়াইয়া বিল বাতাসে, অইলো গিয়া আল্লাহ আল্লাহ করিয়া সকাল উঠিয়া বাতাসর গতিতে গিয়া কামো লাগতাম। ও, তুমি তো বালা আরবি জানো। এরে, লেখাপড়া কতখান করছো? হ্যাঁ, আমি বিএ পাস। ইয়াল্লা, ই কিতা কইন আপনে? ইয়াল্লা, আপনে অতা কামর মানুষ নি? আপনে ইতা কাম বাদ দেউক্কা, আপনে আমার লগে ঘরো আউক্কা। ভাই, ধনিয়া পাতা আটি কত? ভাই, আমি ইউকেত যে শহরো থাকি, ইনো ধনিয়া পাতা আটি পাওয়া যায় না। ইনো খালি বাটির মাঝে ধনিয়া পাতা পাওয়া যায়। অউ দেখউক্কা, বাটির মাঝে ধনিয়ার পাতা। আর দাম অইলোগি 1 পাউন্ড 25 পেন্স। ব্রিটিশ ধনিয়া, কুনু গেরান নাই, বুঝছইন নি? ইতা কুনু সুরত খালি নিয়া খাই, মনরে বুঝ দিতাম করি যে ধনিয়ার পাতা দিছি তরকারিত। তোর বাপ মদরিছ বাড়িত নি? বাবারে, তুকায় কেনে? কুনু বেড়া লাগাইতো নি? হালার হালা সুদখুর। না বা, তাইন তো বাড়িত নাই। এ? ইতা কিতা কস বে? আইজ নু শুক্কুরবার, আমার টেকা দেওয়ার তারিখ। আমার বাবার টেকা আনতা গি অত সুজা নি, সুনন্দুর ফুয়া? এরে, বাবা তো হউর বাড়ি গেছইন গি, হেলেনারে লইয়া। চিনো নি হেলেনা কিগু? আমার মাইজি। ও বেটা, কুনদিন আইবো? আর আইতা নায় সুদুড়ি সুনন্দুর ফুয়া। এই, এই বেটা, এই, ইতা কিতা মাতস? আইতা না কেনে? এরে বাবায় নানি গরুগুন বেচিয়া মাইরে লইয়া ভাগিয়া গেছইন গি, আমারে ফালাইয়া গেছইন গি সুনন্দুর ফুয়া। হায় রে হায়। ই কিতা অবস্থা রে ভাই, অবস্থা দেখো রে। বাঙালি সব দেখে ডিফা লাগি গেছে যে সারা। ইটা ডিফা ডিফি দেখিয়া মনে হয় পুলিশ ডাকি দিছে, হর হক পুলিশর গাড়ি। বুঝি না রে ভাই, আমরা মানুষ যেন যাই খালি ওটা আদম সুদম লাগে গিয়া। বুঝছো? আমি আসলে একটা জিনিস জানতাম চাই, যারা অন্যর নামে ফেক আইডি চালাইয়া গালাগালি কররা, এখন তানর গুনা অইবো না যার নামে আইডি চালাইরা তার গুনা অইবো? বালা ধরি খালি তুকাইরে স্ট্রবেরি, কি জাতির স্ট্রবেরি তুকাস, হি? ইটা কি জাতির স্ট্রবেরি, ও দেখ। ইনো দেখি খালি red strawberry, pink strawberry তুকাইরাম man, pink strawberry তুকাও। মাঝখানো দুইবার আইছিল, মনে হয় মানষে নিছে গি, এখন তো আর পাইতায় নায়। পিঙ্ক স্ট্রবেরি, ইটা আর হুনলাম না রে বাবা কুনুদিন। মনে হয় রাশিয়াত গেলে পাইবে পিঙ্ক স্ট্রবেরি, আমি আর নিউজও দেখছিলাম রাশিয়াত আছে। আর বাদ দে, আইও যাইগি। অউ দেখো আরো গাধায় বার করছে, এই ফুড়ি আমার মন ভাঙিলে কিতা লাগি। ও বেটা, যুদি ভাঙ্গা গড়া যুদি সব খেড়িত না থাকে, সমস্যা নাই, বাট ই খেড়িত ভাঙ্গা গড়া যুদি থাকে, তা অইলে নতুন গাড়ি চালানির মতো রাস্তা একটা বার অইলো। এখনকু ইন্স্যুরেন্স নাই, ম্যানুয়াল নাই, সিস্টেম যেলান যে সারের ফারের চালাইয়া যার। ইখান মন ভাঙ্গা আর টন ভাঙ্গা, ইতা আবার কুন ধরনর ইন্স্যুরেন্স যে গাড়িত নাই, যে যার সময় টয় করি লইয়া যায়গি। ইখান তো হকলটিনে জানো না নি তুমরা? কন্টিনিউ মনো করো, চেঞ্জ করো, আপগ্রেড করো। এক গাড়ি থাকি আরক গাড়ি, নতুন থাকি পুরান ইতা যাইতো না, পুরান থাকি নতুনো যাইতে অইবো, সব সময় প্রমোশন। এখন তুমরা যুদি এখানো বইয়া কান্দাকাটি করো, এ ফুড়ি আমার মন ভাঙে কিতা লাগে যে প্রমোশন থাকি ডিমোশন অইরায় তুমরা বেটাইন। Come on man, ইটা কুনু কথা অইলো নি? আরক গিয়ে কইবা থাকি খাইছলত বেশি ভালা বেটি, ড্রাইভারর খাইছলত ভালা অইতো আর না অইতো কিতা, ভালা লাগছে না, ফাল দি গেছে গি শেষ। ইখান আবার খাইছলত ভালা না, আর অতা নাই রে যন্ত্রণা, তুমরারে আর পারলাম। ভাই, টমাটো কত করিয়া চলের? ভাই, আমার আতো বড় যেটা দেখরা, এগুত 1 কেজি, এগুর দাম অইলো গি 1 পাউন্ড 25 পেন্স। আর অনু আরক ধরনর আছে, অউ বেগো অইলো গি আপনার ছয়টা, ছয়টার দাম অইলো গি 75 পেন্স। আরম্ভ অইছে অউ প্রাইস তনে। ভাই, আপনে কইছলায় আমার এক ভিডিওত পিঙ্ক টমাটো আছে নি, বাট ইনো পাইছি না পিঙ্ক টমাটো, বুঝছো নি? ইনো খালি হলদিয়া টমাটো আছে, ইয়েলো কালার, অউ দেখউক্কা। ভাই, ইউকেত টমেটোর অনেক জাত আছে, cherry tomato, plum tomato, rough tomato, Rebecca Allen, red current ইত্যাদি অনেক ধরনর টমাটো আছে। Thank you. ভাই, কলার কেজি কত টাকা? ভাই, আমরার ইউকেত কলার কেজি আরম্ভ অইছে 73 ফেনিত থাকিয়া। এর মাঝে ইতা ডিফারেন্ট ডিফারেন্ট জাত আছে, একো জাতির একো প্রাইস। ইতা ব্রিটিশর কলাত আসলে মজা উজা নাই, বুঝছইন নি? ইতা এমনে দেখতে সুন্দর, কিন্তু খাইতে মজা লাগে না। কলা অইলো গিয়া আমরার বাংলাদেশর কলা, কত মজার কলা, চাম্পা কলা, আটি কলা, সাগর কলা, আরো মনে হয় কত জাতির কলা আছে, জানিয়ার না আমি। আর ইউকেত সব থাকি হস্তা অইলো গি কলা। Thank you ভাই, আশা করি আপনার উত্তর দিতাম পারছি। ব্রেডর দাম কমছে নি? জি অয়, ব্রেডর দাম কমছে। আর ইউকেত সব সময় ব্রেডর দাম কম থাকে। অনেক ধরনর ব্রেড আছে। সব থাকি কম দামি ব্রেড অইলো 69 পেন্স, 99 পেন্স, এরপরে 1 পাউন্ড। ইউকের ব্রেড খুব বেশি বালা। বাংলাদেশো ব্রেড খাইছলাম, যে মিঠা, বাটারও লাগে না, জামও লাগে না, এমনে দেখছি হুরুতাইন্তে গফ গফাইয়া খাইলাইন। Thank you. ও বেটা বাগনা, জলদি আয়, ট্রেন যার গি। কইনাপাড়া দিয়া আইরে নি, রুশিয়া আয়। মরকি লাগি গেছে নি, আর কত রুশিয়া আইতাম, গেলে যাউক গি। ভাই, হাতকরার আলি কত? ভাই, হাতকরার আলি কত আমি জানি না। আমার কান্দা কাছাত কুনু বাঙালি গ্রোসারি শপ নাই। আমি আইছি এখন টেস্কোত, একটা ইংলিশ গ্রোসারি, ইনোর মাঝে খালি দুই করা পাওয়া যায়। বউত তুকাইছি, পাইছি না হাতকরা। তো আমরা তো বিদেশ বাড়ি দুই করা দিয়াউ চালাই। আর অউ দেখউক্কা, ইতা এক করা করি বেচের 30 ফেনি, আর এক বেগো আছে পাঁচ করা, একটার দাম অইলো 1 পাউন্ড। ভাই, ইউকেত এগর দাম একবারে কম। অউ দেখউক্কা, 12টা এগ দাম অইলো গি 75 পেন্স। আর অউ অইলো ছয়টা এগ, এগুইন একটু বালা কোয়ালিটির, এগুইন্তর দাম অইলো গি 1 পাউন্ড 5 পেন্স। একো জাতির একো দাম ভাই, বুঝছইন নি, এগর। অউ অইলো চাইরটা অর্গানিক এগ, এগুইন মুরগে অটোমেটিক ফাড়িছে, এগুইন্তরে টান মারি আনা অইছে না। এগুইন্তর দাম অইলো গিয়া 2 পাউন্ড 60 পেন্স। এগর দাম একবারে কম। Thank you ভাই, আপনার রিপ্লাই দিতে একটু লেট অই গেছে। বেশ করি এগ খাইবা আর দোয়া করবা। এক গ্লাস পানি আনিয়া দেও। পিয়াস লাগছে নি? পিয়াস লাগছে না, দেখতাম আছলাম, গলা মনে হয় লিক অই গেছে, অনো কানা অই গেছে, দেখতাম। যাও, লই যাও গি। Thank you. ইলা না কইলে বুঝছো নি, মানষর ইয়ে অইতো নায়। পানি আবার পিয়াস লাগে নি?